너무 신기하더라고. 진짜 요만해요 진짜. 근데 건강해요 건강해. 예, 다행히. 예. 그리고 내 자식이어서 그런지 모르겠는데 너무 이쁘게 태어났다. 이쁘지 당연히 이쁘겠지. 그럼 이게- 사진 좀 보여줘요. 이게 되게 반반 닮은 것 같아요 저는 개인적으로. 최초 공개. 보여줘. 너무 예쁘게 생겼다. 너무 예뻐. 어머 코 높은 거 봐. 와, 이거 잡지에 나오는 보통 그런 어머, 사진 코 봐. 같아. 우리 우인이보다 훨씬 예뻐서. 어, 근데- 너무 예뻐. 어머 근데- 어머 어머 어머. 와. 너무 예뻐. 머리에 숱도 많아. 솜털 봐. 어머 너무 예쁘잖아. 애기가 신생아가 이렇게 이목구비가 뚜렷하면 저 처음 봐요. 네. 누구 닮은 거 같으세요? 어렵다. 저는 개인적으로 저를 더 많이 닮은 것 같아요. 어디가? 아니 이 눈매랑 코가 이렇게 좀 감고 있는데. 아니 저랑 되게 제 어릴 때 사진 보면 약간 아 그래요? 예. 자 비교해 보세요. 정윤 여보 어렸을 때 어머 너무 예뻐. 어떡해. 닮았어요? 닮은 것 같아요? 엄마 코랑 똑같이 생긴 거. 야, 잘 태어났다. 그리고 저 어렸을 때 똑같다. 승현 오빠랑 옛날이랑 안아보고 싶다. 안 닮았어. 아, 장작가님 닮았는데. 장작가 닮았어요. 장작가님 닮았어. 장 작가님 닮았네요.